ఒకసారి వదిలే మౌస్. ఓకే, ఐ థింక్ యు ఆర్ లిసనింగ్ గాడ్స్ వర్డ్ కంటిన్యూలీ. మీరందరూ కూడా ఆసక్తితో దేవుని వాక్యాన్ని వింటున్నారని అనుకుంటున్నాం. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, హల్లెలూయా, హల్లెలూయా, హల్లెలూయా. Yeah, something is gone. So when we look into the life of the Holy Spirit, or role of the Holy Spirit in Christian life, we have been learning about overcoming sin, and overcoming, secondly, fear, and overcoming, thirdly, these temptations of this world, or problems of this world. మనం తెలుసుకుంటున్నటువంటి విషయాలు ఏంటంటే, మొదటిగా పరిశుద్ధాత్మ దేవుడు ఒక పాప హృదయంలోకి వచ్చినప్పుడు పాపాన్ని అతడు జయించగలుగుతాడని, ఆ శోధన జయించగలుగుతాడని, ఈ లోక సంబంధించినటువంటి యొక్క చెడు కార్యాలన్నీ కూడా జయించగలుగుతాడని పరిశుద్ధాత్మ దేవుని కార్యాలు మనం తెలుసుకుంటూ వస్తున్నాం. Today we are learning about the guidance and help of the Holy Spirit to love our enemy. మనము ఈ రోజు తెలుసుకున్నటువంటి వాక్యం ఏంటంటే, పరిశుద్ధాత్మ దేవుడు మనము ఒక శత్రువుని ప్రేమించడానికి ఎలా సహాయపడతాడు అనేటువంటి విషయాన్ని తెలుసుకుంటున్నాం. Holy Spirit role, the role of the Holy Spirit. Today we are learning about the role of the Holy Spirit to characterize Jesus' attitudes in our life. ఈ రోజు మనం తెలుసుకుంటున్న ఏంటంటే, పరిశుద్ధాత్మ దేవుడు మనలో యేసుక్రీస్తు యొక్క గుణ లక్షణాలు, ప్రేమ అనేటువంటిది ఎలాగ మనలో ఉంచుతాడో, ఎలా నడిపిస్తాడు అనేటువంటి విషయాలు మనం ఈరోజు తెలుసుకుంటున్నాం. First thing we learn about what is love. మొదటిగా మనం ఏం నేర్చుకున్నాం అంటే, ప్రేమ అంటే ఏంటో తెలుసుకున్నాం. And second thing is that who is the example for love. రెండవదిగా ప్రేమకు నిజమైనటువంటి ఉదాహరణ ఎవరో మనం తెలుసుకున్నాం. Thirdly, we learned about to whom we need to love. మూడవది మనం ఏం తెలుసుకున్నాం అంటే, మనం ఎవరిని ప్రేమించాలి అనేటువంటి విషయం కూడా తెలుసుకున్నాం. And fourthly, how we need to love. నాలుగవదిగా మనం ఎలాగ ప్రేమించాలి, ఇతరులను ఎలా ప్రేమించాలి. I don't have more time to explain, but it is written in 1 Corinthians chapter 14, I think. నాకు ఎక్కువ ఈరోజు సమయం దొరకలేదు కాబట్టి నేను ముగిస్తానికి ప్రయత్నం చేస్తాను. కొరింథీయులకు రాసిన పత్రిక 14వ అధ్యాయము. Can you please read for me? కొరింథీయులకు రాసిన పత్రిక 14వ అధ్యాయం చూడండి. Pursue love and earnestly desire the spiritual gifts. 13. Okay, chapter 13. 13వ అధ్యాయము ఆ మొదటి వచనంలో చదువుతున్నాను. మనుషుల భాషలతోనూ దేవదూతల భాషలతోనూ నేను మాట్లాడినను, ప్రేమ లేని వాడినైతే మురోగిడి కంచును గనగల్లాడు తాళమునై ఉందును. ప్రవచించు కృపావరము కలిగి మర్మములన్నీ జ్ఞానమంతయు ఎరిగిన వాడనైనను, కొండలను పెకిలింపగల పరిపూర్ణ విశ్వాసం గలవాడనైనను, ప్రేమ లేని వాడినైతే నేను వ్యర్థుడను. Keep on reading. బీదల పోషణ కొరకు నా ఆస్తి అంతయుచి నన్ను కాల్చబడుటకును నా శరీరమును అప్పగించినను, ప్రేమ లేని వాడినైతే నాకు ప్రయోజనం ఏదియో లేదు. ప్రేమ దీర్ఘకాలము సహించును, దయ చూపించును, ప్రేమ మత్సరపడదు, ప్రేమ డంబముగా ప్రవర్తింపదు, అది ఉప్పొంగదు, అమర్యాదగా నడవదు, స్వప్రయోజనము విచారించుకొనదు, త్వరగా కోపపడదు, అపకారం మనసులో ఉంచుకొనదు, దుర్నీతి విషయమై సంతోషపడక సత్యమునందు సంతోషించును, అన్నిటికీ తాళుకొనును, అన్నిటినీ నమ్మును, అన్నిటినీ నిరీక్షించును, అన్నిటినీ ఓర్చును. ప్రేమ శాశ్వత కాలం ఉండను. Praise the Lord. హల్లెలూయా. Praise the Lord. హల్లెలూయా. Word of God is very clear, the character of the love. ఇక్కడ దేవుని వాక్యము దేవుని యొక్క ప్రేమ లేకపోతే ప్రేమ యొక్క అసలైనటువంటి లక్షణం అనేది తెలియజేస్తా ఉంది. Now after this Zoom meeting, please go and read this chapter again. ఈ యొక్క జూమ్ మీటింగ్ అయిపోయిన తర్వాత 1 కొరింథీయులకు రాసిన పత్రిక 13వ అధ్యాయాన్ని మీరు చదవండి. So you will understand very clearly. నీవు అప్పుడు అర్థం చేసుకోగలుగుతావు ప్రేమ అంటే ఏంటో. If I say that I love my brother Joseph, but I do nothing for him, so there is no meaning in it. నేను నా సహోదరు అయినటువంటి జోసెఫ్ను ప్రేమిస్తున్నాను అని చెప్పి
అతని కోసం నేను ఏమీ చేయలేదనుకోండి, ఏ కార్యము కూడా చేయలేదనుకోండి, అతనికి నేనేమి ఇవ్వలేదనుకోండి, అప్పుడు ఆ ప్రేమకు అర్థం ఉండదు. So love should have the action, and love should have the action. ప్రేమకు ఏముండాలంటే నిజంగా క్రియ ఉండాలి, క్రియ జరగాలి. Therefore God says, God so loved the world, and secondly it is mentioned the action of God, he gave himself, or he gave his only begotten son. అందుకే దేవుని వాక్యం చదివిస్తూ ఉంది, దేవుడు లోకమును ఎంతో ప్రేమించను అని వదిలిపెట్టలేదు, వెంటనే రెండవదిగా చెబుతున్నాడు, ఆయన తన అద్వితీయ కుమారుని లోకానికి ఇచ్చాడు బలియాగంగా అని. You know, in first epistle to the John, it's mentioned that if you cannot love your neighbor, how can you love your God? మొదటి యోహాను పత్రికలో మనం చూస్తే ఒక సందర్భంలో యోహాను అంటున్నాడు, అదేంటంటే నీవు నీ సహోదరుని ప్రేమించలేని పక్షంలో నీవు చూడని దేవుని ఎలా ప్రేమిస్తావు? Yeah, you cannot love a person who is in your family. నీవు నీ యొక్క కుటుంబంలో ఉన్నటువంటి నీ యొక్క సహోదరుని ప్రేమించలేనప్పుడు, you cannot love second of your house person in your life. నీ పొరుగువాని నీవు నీ జీవిత కాలంలో నీవు ప్రేమించలేనప్పుడు, you cannot love your church member. నీవు కనీసం నీ యొక్క పొరుగువాడైనటువంటి సంఘ విశ్వాసం నీవు ప్రేమించలేవు. You cannot love and you cannot forgive somebody who has done something against you. నీకు అపకారం తలపెట్టినటువంటి నీ యొక్క పొరుగువాన్ని నీవు కనీసం క్షమించలేవు. That's what Bible says, that if you say I love God but you do not love your neighbor, you are lying. ఇక్కడ దేవుని వాక్యం సెలవిస్తుంది, నేను దేవుని ప్రేమిస్తున్నాను అని చెప్పి నీ సహోదరుని నీవు ప్రేమించకుండా ద్వేషిస్తే అది అబద్ధం. Therefore we need to remember the identity of Christ in our life. దేవుని యొక్క ప్రేమకు సంబంధించిన గుర్తులు మనలో కనిపించాలి. So if you want to follow Jesus, if you want to follow Kohli, if you want to follow Dhoni, if you want to follow any cinema heroes, heroines, you don't need to have any qualification. ఈ లోక సంబంధించినటువంటి హీరోలు కానీ హీరోయిన్లు కానీ, లేకపోతే క్రికెట్లో ఆడే వాళ్ళని కానీ, లేకపోతే సినిమాల్లో ఉండే వాళ్ళని హీరోలని నువ్వు ఫాలో అయినప్పుడు వాళ్ళల్లో ఉన్నటువంటి క్యారెక్టర్స్ నీలో ఉన్నా లేకపోయినా దాని గురించి పట్టించుకునేది ఏమీ లేదు. బట్ ఇఫ్ యు వాంట్ టు ఫాలో జీసస్ క్రైస్ట్, యు మస్ట్ హావ్ ద ఐడెంటిటీ ఆఫ్ లవ్ ఇన్ యువర్ లైఫ్. యేసుక్రీస్తుని నీవు వెంబడిస్తున్నావు అనంటే ఖచ్చితంగా నీవు ఆయన లక్షణాలు లేదా ఆయన ప్రేమ నీలో కలిగి ఉండాల్సిందే. If you don't have the identity, such an identity in your life, you are no longer child of God, you are no longer son of God or believer or Christian. క్రీస్తులో ఉన్నటువంటి యొక్క ప్రేమకు సంబంధించిన గుర్తులు నీలో లేకపోతే నీవు నిజమైన క్రైస్తవులుగా ఉండలేవు. దేవుని యొక్క కుమారుడిగా కుమార్తెగా జీవించడం కష్టం. I used to travel many times. I used to travel in trains. నేను రకరకాలుగా ట్రైన్స్ లో ప్రయాణం చేస్తూ ఉండేవాడిని. When I see somebody and their character and their behavior in the train, because I have to journey, I have to live in train for 24 hours. Therefore, when I look at a person, the person will be like a Christian. నేను ఆ ట్రైన్లో ప్రయాణం చేస్తూ ఉన్నప్పుడు, కేరళకి వెళ్తున్నప్పుడు, నేను దగ్గరగా 2 దినాల ప్రయాణం చేయాలి కాబట్టి ఎవరైతే నాకు ఎదురుగా పక్కన ఉన్నటువంటి వాళ్ళని చూసి వాళ్ళని పరిశీలన చూస్తూ ఉండేవాడిని. ఎప్పుడైతే వాళ్ళని బాగా కనిపెడతానో అప్పుడు వాళ్ళు క్రైస్తవులో కాదనేటువంటి విషయం నాకు అర్థమైపోద్ది. They don't have any cross in their neck. వాళ్ళ మెడలో ఎటువంటి బొమ్మలు లేకపోతే ఎటువంటి సిలువకు సంబంధించినటువంటి ఏమీ కూడా ఉండవు. They wear the normal dress. మామూలుగా మనకులాగే మామూలు బట్టలు వేసేసుకుంటారు. But when I see their face clearly, they will be like Christians. ఎప్పుడైతే వారి యొక్క ముఖాన్ని పరిశీలన చేసినప్పుడు వాళ్ళ క్రైస్తవులని వెంటనే అర్థమైపోద్ది. Now how it is the identity of love which is from God. ఆ యొక్క గుర్తింపు అనేది యేసుక్రీస్తులో నీకు కలిగినప్పుడు ఆ విధంగా నీవు కూడా కనబడతావు. I want to say a historical event and close my sermon today. చరిత్రలో జరిగినటువంటి ఒక సంఘటన నేను చెప్పిన తర్వాత నేను ముగిస్తాను ఈ రోజు. Once upon a time when a man stepped on the moon first time.
ఒకసారి అంటే చరిత్రలో జరిగినటువంటి విషయాన్ని చెబుతున్నాను. అదేంటంటే ఒక మానవుడు మొట్టమొదటిగా ఆ చంద్రుడి పైన కాలు పెట్టాడు. So that was the first time in the world no man could enter on the moon. The first man successfully entered on the moon. ఈ ప్రపంచంలో లేదా ఒక చరిత్రలోనే ఎవరు చేయలేని విధంగా మొట్టమొదటిగా ఎవరు చేయలేని పని అతను చేశాడు. అదేంటంటే వెళ్ళి ఆ చంద్రుడి మీద కాలు పెట్టాడు. No, at the time when it was successful, the whole world was so excited and they were very happy about their success and they were excited about this issue. ఆ యొక్క మిషన్ ప్లాన్ ఏదైతే వాళ్ళు చేశారో చంద్రుడి మీదకి వెళ్ళటం అనేది వాళ్ళ శాస్త్రవేత్తలందరూ కూడా చేశారో అది ఎప్పుడైతే ఫలభరితంగా మారినప్పుడు ఫలించినప్పుడు వాళ్ళు చాలా సంతోషపడ్డారు. No, at that time Mother Teresa was in India. అదే సమయంలో మదర్ తెరీసా మన ఇండియాలో మన భారతదేశంలో ఉంది. She was serving in India. ఆవిడ ఇక్కడ పరిచయం చేస్తూ ఉంది. Most of us do not know about the life of Mother Teresa. మనలో చాలా మందికి మదర్ తెరీసా గురించి తెలియదు, వాళ్ళ యొక్క చరిత్ర, ఆమె యొక్క జీవిత చరిత్ర. That is so sad. అది చాలా విచారకరమైన పరిస్థితి. We should know about the people who reflected the love of Christ into the world. మనం ఖచ్చితంగా తెలుసుకోవాల్సింది ఏంటంటే యేసుక్రీస్తు యొక్క గుణగణాలు, యేసుక్రీస్తులో ఉన్నటువంటి క్యారెక్టర్లు ఎవరైతే కలిగి జీవించారో వారి జీవితాలను ఖచ్చితంగా తెలుసుకోవాలి మనం. When that man was stepped on the moon, the whole world was so excited and happy. At the time, a person came to the Mother Teresa and said to Mother Teresa, do you also want to go to the moon? అక్కడ మదర్ తెరీసా దగ్గరికి ఒక వ్యక్తి వచ్చి అడిగాడు, నువ్వు కూడా చంద్రమండలం మీదకి వెళ్ళాలనిపిస్తుందా నీకు అని అడిగాడు. Mother Teresa, do you want to also go to the moon and be happy on the moon? ఆ యొక్క సందర్భంలో ఆ వ్యక్తి వచ్చి ఆ మదర్ తెరీసాను అడుగుతా ఉన్నాడు, నీవు కూడా ఆ చంద్రమండలం మీదకి వెళ్ళి అక్కడ ఉండాలనిపిస్తుందా నీకు అని అడిగాడంట. Then Mother Teresa said, if there is a need and poor and needy and orphans in the moon, I will go there. అప్పుడు మదర్ తెరీసా చెప్పిందంట, అక్కడ అనాథలు, దిక్కులేని వాళ్ళు, ఆ తల్లిదండ్రులు పోగొట్టుకున్న వాళ్ళు, ఎవరైనా పేదలు ఉన్నట్లయితే అక్కడ కూడా నేను వెళ్తాను. Praise the Lord. దేవునికి స్తోత్రం. Praise the Lord. హల్లెలూయా. That is the love of God. అది నిజమైనటువంటి యేసుక్రీస్తు యొక్క ప్రేమ. That is the reflection of love of Christ. యేసుక్రీస్తు యొక్క నిజమైనటువంటి ప్రేమకు నిదర్శనం అది. Dear brothers, we need to know in this evening, if we don't have the identity of lovingness, we will be not recognized when Christ come to the second coming. సహోదరులా నేను చెప్పేది ఏంటంటే ఈ రాత్రికాల సమయంలో మీకు చెబుతున్నాను, యేసుక్రీస్తు రెండవ రాకడలో వచ్చినప్పుడు నీలో ఆయన ప్రేమ కనబడకపోతే నీవు వదిలిపెట్టబడతావు, విడిచిపెట్టబడతావు. So you don't matter about the small things which are happening between people, small things. మనుషులకి మీకు వాళ్ళకి చిన్న గొడవలు కొన్ని సందర్భాలు వస్తుంటాయి, వాటన్నింటినీ కూడా మీరు పట్టించుకోకూడదు. Forgive them. వాళ్ళని క్షమించేసేయండి. Because when you are sinner, God forgive you. ఎందుకు తెలుసా, నీవు ఎక్కువగా పాపం చేసినప్పుడు దేవుడు నిన్ను క్షమించాడు కనుక. Today we are learning about very difficult to forgive our enemy, but when we have the Holy Spirit in our heart, we will surely forgive them and we will be happy and we will be blessing to the others. ఈ నీ శత్రువుని ఈ లోకంలో నువ్వు ఖచ్చితంగా క్షమించడం చాలా కష్టం. అయితే పరిశుద్ధాత్మ దేవుడు నీలోకి వచ్చినప్పుడు, నీలో నివాసం ఉండినప్పుడు నీవు అతన్ని ఖచ్చితంగా క్షమించగలుగుతావు, ఆ వ్యక్తి నీ యందు సంతోషించగలుగుతాడు. So remember that we ourselves we cannot forgive, or we ourselves we cannot love anybody unless we filled with the Holy Spirit. మనకు మనమే పరిశుద్ధాత్ముడు లేకుండా మనకు మనమే ఒక శత్రువుని ప్రేమించడం అనేది జరగనటువంటి పని, అసాధ్యమైన పని. Therefore Christ described Holy Spirit as a helper. యేసు ప్రభువు అంటున్నాడు తన పరిశుద్ధాత్మ గురించి చెప్తూ, ఆయన ఒక ఆదరణకర్తను పంపిస్తాను, లేకపోతే ఒక సహాయకుని పంపిస్తాను అని చెప్తున్నాడు. In which way he is a helper?
ఏ యొక్క మార్గం గుండా అతను మనకి సహాయం చేస్తున్నాడు? Today we learned about he will be helping you to forgive others. ఈ రోజు మనం నేర్చుకున్న ఇతరులను, శత్రువులను ప్రేమించడానికి పరిశుద్ధాత్మ దేవుడు మనకి సహాయం చేస్తాడు. He will be helping to you have the character of lovingness in your life. ఆ పరిశుద్ధాత్మ దేవుడు నీకు ఏ విధంగా సహాయం చేస్తుందో తెలుసా? యేసుక్రీస్తులో ఉన్నటువంటి ఆ లక్షణం, ప్రేమ అనేది నీలో కనబడేటట్టుగా పరిశుద్ధాత్మ దేవుడు నీకు సహాయం చేస్తాడు. When you have such a character in your life, your heavenly Father will be very happy. నీలో అటువంటి లక్షణాలు, ప్రభువైనటువంటి యేసుక్రీస్తులో ఉన్నటువంటి లక్షణాలు నీకు ఎప్పుడైతే ఉంటాయో అప్పుడు పరలోకమందున నీ తండ్రి నీ సంతోషిస్తాడు. My brother has got 2 children. నా యొక్క సహోదరుడు జోసఫ్ ఒక 2 పిల్లల్ని కలిగి ఉన్నాడు. ఇప్పుడు Elder one is William and second one is Wesley. వాళ్ళ పేరు మీకు తెలుసు, విలియం, వెస్లీ అని. That second one, Wesley, will be just doing like my father. రెండవ కుమారుడైనటువంటి వెస్లీ ఎక్కువగా మా యొక్క తండ్రి గారి వలె అనేక పనులు చేస్తుంటాడు. He will be acting like exactly like our father. ఆయన ఎలాగా చేస్తున్నాడంటే ఖచ్చితంగా మా తండ్రి గారిలో ఉన్నటువంటి ఏదైతే ఉన్నాయో అదే విధంగా అదే క్వాలిటీ, అదే లక్షణాలతో చేస్తుంటాడు అన్ని పనులు కూడా. So when we see him, we will be very happy because my father again came. మేము ఎప్పుడైతే ఆ యొక్క పిల్లవాడిని చూసినప్పుడు, ఆ యొక్క వెసులను చూసినప్పుడు మా తండ్రి గారు మళ్ళా ఈయనలో వచ్చేసాడు అని చెప్పేసి సంతోషపడుతుంటాం. So same way, when God, Heavenly Father, look unto you, He can see Christ in your life and He will be very happy. అదే విధంగా తండ్రి అయినటువంటి దేవుడు నీలో ప్రభు అయినటువంటి యేసుక్రీస్తును చూడగలిగితే ఆయన చాలా సంతోషిస్తాడు. When you practice the love of Christ in your life, therefore God can be very happy about your life. ఎప్పుడైతే నీవు క్రీస్తు ప్రేమ నీలో కనబరుచుకుంటావో, ఆ యొక్క క్రీస్తు ప్రేమను పాటించి నీ క్రీస్తు ప్రేమలో నీవు ఉంటావో అప్పుడు ఆయన నిన్ను గూర్చి సంతోషపడతాడు. So let us have the love of God. It's very free. It is not a cost, but practice every day in our life. We will be practicing the love of God. We will be forgiving the enemy every day. Therefore we will be like Christ. క్రీస్తు ప్రేమను కలిగి ఉండడానికి ప్రతి దినము కూడా మీరు ప్రయాసపడండి. అదేమి డబ్బుతో కొనేది కాదు, అది ఉచితంగా దేవుడు మనకి ఇచ్చినటువంటిది. దాని ప్రతిరోజు కూడా మనం అన్వయించి దాని ప్రకారంగా నడుచుకునే వాళ్ళుగా ఉండాలి. Now today night, if you pray that, Lord, give me the Holy Spirit so that I may love my enemy, not my neighbor. I may love my enemy even, so that I may make you happy. ఇక్కడ మనం ఈ రోజు నేర్చుకున్న వాక్య ప్రకారంగా దేవుడు నీవు అడుగు. అదేంటంటే, ప్రభువా నీ ఆత్మను నాకు దయచేయి, నేను నీ ఆత్మను కలిగి నా సహోదరుని లేదా నా యొక్క శత్రువుని నేను ప్రేమించగలుగుతాను, నీ యొక్క ప్రేమను నాలో అందరికీ కనబరచగలుగుతాను అని చెప్పేసి నీవు పరిశుద్ధాత్మని ఈ రోజు ప్రార్థన చేయి. Let us all close our eyes. మనందరూ కూడా కళ్ళు మూసుకొని ప్రార్థన చేసుకుందాం. Our gracious Heavenly Father, we thank you, Lord. మనందరూ కూడా మోకరించి ప్రార్థన చేసుకుందాం. పరలోకమైనటువంటి మా ప్రియ పరలోకపు తండ్రి, నీకే వందనాలు చెల్లిస్తున్నాను ఆయన. Lord, you gave us your son, begotten son, to sacrifice for our lives. ప్రభువా మా జీవితాలకి అయ్యా నాయన బలియాగముగా ప్రభు నీ ప్రియ కుమారుని లోకానికి ఇచ్చావు ప్రభు, నీ స్తోత్రం. You so loved the world. అయ్యా నీవు ఎంతగానో మమ్మల్ని ప్రేమించావు, నీకు స్తోత్రాలు. Lord, give me the Holy Spirit. దేవా ఈ రాత్రికాల సమయంలో నేను ప్రార్థన చేస్తున్నాను, పరిశుద్ధాత్మ నాకు ప్రసాదించమని అడుగుతూ ఉన్నాను. Give us the son of your spirit. నీ యొక్క కుమారుడికి ఉన్నటువంటి ఆత్మను మాకు కూడా దయచేయమని ప్రార్థన చేస్తున్నాం. So that we may love our enemies and satisfy you and make you happy. మా శత్రువులను ప్రేమించడానికి, అటువంటి లక్షణాలు కలిగి ఉండడానికి నీ కుమారునికి ఉన్నటువంటి ఆత్మను, ఆ మనసును మాకు కూడా దయచేయమని ప్రార్థన చేస్తున్నాం. And we may have the identity of lovingness in our life. క్రీస్తు ప్రేమకు ఉన్నటువంటి యొక్క గుర్తులు మాకు కూడా కలిగి ఉండడానికి అటు కృప మాకు దయచేయమని ప్రార్థన చేస్తున్నాం. So that the world may recognize us as the children of God. అప్పుడు మా ఆ యొక్క ప్రపంచంతో కూడా మమ్మల్ని చూసి మేము దేవుని పిల్లలము, వీరు దేవుని పిల్లలను తెలుసుకుంటారు. ప్రభువానికి స్తోత్రాలు నాయన. Let us have such a love and practice such a love and be God to be happy about our life.
దేవుణ్ణి సంతోషపెట్టేటువంటి క్రీస్తు ప్రేమను మనం కలిగి ఉండి మనం ముందుకు వెళదాం మన క్రైస్తవ జీవితంలో. Our gracious Heavenly Father, we thank you and praise you for this beautiful evening. దేవా నీకే వందనాలు స్తోత్రాలు. ఈ రాత్రికాల సమయంలో నీ వాక్యాన్ని ప్రకటించడానికి వచ్చిన భాగ్యం కలిగిన స్తోత్రాలు. Lord, this is very precious time you gave to us. ఇది చాలా ప్రాముఖ్యమైనటువంటి సమయం మాకు ఇచ్చినందుకు స్తోత్రం. And I preach to your children. అయా నీ బిడ్డలతో నేను మాట్లాడుతున్నాను. Let this word make difference in their life. దేవా ఈ యొక్క వాక్యము వారి జీవితాల్లో ఫలభరితంగా మారే గొప్ప కార్యం జరుగునుగా. Let this word generate such a heart and lovingness in their life. దేవా ఈ వాక్యము వారి హృదయంలోకి వెళ్ళినప్పుడు నీ యొక్క ప్రేమ వారి హృదయంలో కనబడునుగా. So that when you come to us to take us, we may be glorified like you and make you more happy. నీ ప్రేమను మాలో కనబరిచినప్పుడు, నీ ప్రేమను మాలో ఉంచినప్పుడు, నీవు వచ్చినప్పుడు రెండవ రాకల్లో మేము కూడా నీ ప్రేమను కలిగి ఉంటాము నాయన. Bless us everyone, O Lord. దేవా ప్రతి ఒక్కరిని మీరు దీవించండి. Who is watching through this Zoom meeting, O Lord. ప్రభా ఈ జూమ్ మీటింగ్ ఎంతమంది అయితే పాల్గొని ఆయా వాక్యాన్ని వింటున్నారో Bless everybody, Lord. ప్రతి ఒక్కరిని దీవించండి. And meet with their needs, O Lord Jesus. వారి అవసరతలు తీర్చండి. And bless them, O Lord. వారిని ఆశీర్వదించమని ప్రార్థన And చేయండి. heal them, O Lord. వారిని ప్రభువా అయ్యా నాయన తన్ని స్వస్థపరచమని ప్రార్థన చేయండి. Whatever the problems or sufferings they are going through, you make them happy in their lives, O Lord. వారు ఏ సమస్యలో ఉన్నారో ఆ సమస్యలన్నీ కూడా తీర్చి వారిని ఆనందింపచేయమని ప్రార్థన చేస్తున్నా. Moreover, O Lord, you give such a loving kindness in our life, so that Lord, we may go walking in love every moment of our life. నీ ప్రేమను మాకందరికీ అనుగ్రహించి మేము కూడా నీ ప్రేమలో ఆయా ముందుకు సాగే భాగ్యం దయచేయండి. Everything I submit your mighty hand. ప్రతి విషయం, ప్రతిదీ సమస్య, ప్రతిదీ కూడా ప్రార్థన అన్ని కూడా నీ చేతులకు అప్పగిస్తూ యేసుక్రీస్తు ఉన్నతమైన శ్రేష్టమైన నామములో అడిగి వేడుకొని పొంది ఉన్నాం తండ్రి. Amen. ఆమేన్, ఆమేన్, ఆమేన్. Praise the Lord. మీకు అందరికీ వందనాలు. ఈ రాత్రి అందరికీ కన్ఫ్యూజ్ లేకుండా అర్థమైంది అనుకుంటున్నాం. ఎందుకనంటే ఈ యొక్క వీడియోస్ తీసిన తర్వాత మళ్ళా రికార్డు చేయబడినటువంటిది యూట్యూబ్లో ఉంటుంది కనుక ఆ విషయాన్ని మీరు గమనించాల్సిందిగా మనం చేస్తున్నాం. మీకు అందరికీ ప్రత్యేకమైన వందనాలు తెలియజేస్తున్నాం. ఇప్పటి వరకు ఓర్పుతో మాతో పాటు కూర్చున్నారు. ఎక్కువ సమయం తీసుకోలేదు, 9 అయింది కనుక మరలా దేవుని చిత్తమైతే మరొకసారి అనగా రేపు 7 గంటలకు ఈ జూమ్ మీటింగ్లోనికి మీరందరూ కూడా హాజరు కావాల్సిందిగా ప్రభు పేరిట మనం చేస్తున్నాం. ప్రైజ్ ది లార్డ్. హల్లెలూయా. అందరికీ వందనాలు.